잘 때는 코를 진짜 안 골거든요. 근데 자꾸 나보고 코를 곤다는 거예요. 이거는 코골이 전문 앱 파사를 다운받으면 알 수 있습니다. AI 코골이 측정 앱인데요. 진짜 신기하더라고요. 파사는 스마트폰 하나로 수면 중 숨소리를 분석해 코골이 여부를 알려주는 수면 분석 앱입니다. 이 코골이 소리를 클립으로 녹음을 해주는데 나 코 많이 고는구나. 자고 일어나면 이렇게 리포트 형식으로도 알려줍니다. 진짜 신기한 게 이제 병원 가지 않아도 AI가 스마트폰 하나로 상태를 분석해줍니다. 수면 측정할 때는 자장가도 틀어주고